차가운 북풍과 따뜻한 태양의 내기. 어느 화창한 봄날이었어요. 태양이 온 세상에 부드러운 햇살을 비추고 있었지요. 너무 눈부시지도 않고 너무 뜨겁지도 않은 살포시 하품이 나오게 만드는 기분 좋은 햇살. 스르르 졸음이 쏟아지게 만드는 포근한 햇살 말이에요. 그런데 지나가던 북풍이 태양을 보고 샘을 냈어요. 북풍은 북쪽에서 불어오는 아주 차고 매서운 바람이랍니다. 북풍이 가던 길을 멈추고 세찬 바람을 일으키자 새들은 후다닥 날아가고 꽃잎들은 우수수 떨어졌지요. 여보게, 지금은 따뜻한 봄이라네. 추위는 물러가야 할 테지. 태양이 상냥하게 말했지만 북풍은 뿌르퉁할 뿐이었어요. 힝, 천만에. 아직 겨울이 끝나지 않았는데 무슨 소리야. 태양은 북풍의 괜한 심술에 슬슬 화가 나기 시작했어요. 아이, 나는 나무들에게 꽃을 피우고 열매를 맺을 수 있게 해주어야 해. 아기 동물들도 내 품에서 무럭무럭 자랄 수 있게 돌봐야 하고. 아이, 그러니 제발 심술 부리지 말고 어서 자네 갈 길로 가게나. 힝, 무슨 소리. 나는 거센 바람을 일으켜서 나무들을 뿌리채 날려버릴 수 있는걸. 동물들은 주위에 덜덜 떨고 하늘과 땅도 꽁꽁 얼어붙게 맑게 할 거야. 봄이 왔다고? 힝! 어서 내게 자리를 비켜주시지. 태양은 큰 소리만 떵떵치는 심술쟁이 북풍을 혼내주고 싶었어요. 때마침 외투를 걸친 나그네가 터벅터벅 걸어가고 있었어요. 태양은 아주 좋은 생각이 퍼뜩 떠올랐지요. 그럼 우리 내기를 해서 지는 쪽에 물러나기로 하지. 저기 저 나그네의 외투를 먼저 벗기면 이기는 거야. 어때? 좋아 좋아. 아이까 아직껏 내가 먼저 시작할 테니 잠자코 보기나 하게. 북풍은 숨을 한번 크게 들이마시고 나서 힘껏 바람을 내뿜었어요. 후! 갑작스레 불어오는 찬바람에 나그네는 잔뜩 몸을 움츠렸지요. 북풍은 볼이 불룩해지도록 숨을 들이마시고 다시 한번 후! 어? 아이, 왜 갑자기 이렇게 추워지는 거야? 아이, 정말 이상하네. 나그네는 외투의 옷깃을 바짝 세우고 외투자락을 단단히 움켜쥐었어요. 북풍은 두보를 풍선처럼 잔뜩 부풀려 계속해서 바람을 내뿜었죠. 후! 마침내 추위를 참지 못한 나그네는 걸음을 멈추고 가방 속에서 두툼한 털목도리를 꺼내 얼굴에 단단히 둘러맸어요. 북풍의 얼굴은 새빨갛게 달아올랐어요. 가슴은 터질 것 같고 온몸에 힘이 빠져 쓰러질 것만 같았지요. 이 정말 힘들군. 이제 더는 못하겠어. 그럼 이제 내 차례로군. 어디 한번 시작해볼까? 태양이 방긋 웃으며 말했어요. 호! 태양이 입김을 불자 따스한 햇살이 퍼져나갔어요. 아유, 이상하네. 아유, 날씨가 다시 따뜻해졌잖아. 거참 날씨 한번 이상하네. 나그네는 털목들이를 풀고 외투의 단추도 하나씩 하나씩 끌렀어요. 호, 후, 후. 태양이 계속해서 입김을 불자 점점 찌는 듯이 더워지기 시작했지요. 결국 나그네는 외투를 휙 벗어 던지고 말았어요. 태양의 입김에 나그네의 이마에는
송글송글 땀방울이 맺혔어요. 어휴, 날씨가 너무 더워서 견딜 수가 없네. 마침내 나그네는 한 걸음의 시냇가로 달려가서 입고 있던 옷을 훌훌 벗어버리고는 시원한 물속으로 첨벙 뛰어들었어요. 나그네는 뜨거워진 몸을 식히고 마른 목을 축이면서 기뻐했지요. 조용히 그 모습을 바라보던 태양이 북풍에게 말했어요. 거칠고 사나운 너보다 부드럽고 따스한 내가 더 강하다는 걸 알겠지? 북풍은 너무 부끄러워서 저 멀리 가버렸답니다. 북풍이 물러가자 태양은 다시금 햇살을 비추기 시작했어요. 포근하고 기분 좋고 부드러운 햇살을 말이에요. 그러자 겨우내 기다리던 아름다운 봄이 돌아왔어요. 발걸음이 가벼워진 나그네는 흥얼흥얼 콧노래를 부르며 떠났답니다.